এদিনে তো আওয়াজ তুলি দিয়ে আঁই মরি গেই বুলি। সিভিল বার্মিতে হুজুর আবুল হাশেম সাব হুজুর আছে। আসলে মারা গিয়ে দে ইবে। তার নাম দিয়ে দে আবুল হাশেম লেইক্কে নি, ইতারা বুইজ্জে দে আবুল কাসেম বুইজ্জে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দর্শক, অনরা কিছুদিন আগে শুনলন হুজুর এন্তেকাল গইজ্জে, হুজুর দুনিয়াত্তুন বিদায় অই গিয়ই। হয়তো ইয়ান যদি সইত্য অইতো, আজি 4 দিন অইতো। তো এই ধরনর বিভিন্ন রকম হতাবার্তা অনরা ফেসবুকত, বিভিন্ন সোশ্যাল মিডিয়াত হুজুর আর নাই, হুজুর চলে গিয়েছে, হুজুর আমাদের ছেড়ে চিরদিনের জন্য চলে গিয়ই, বিদায় অই গিয়ই, আঁরা হারাই ফেলাই, এই সমস্ত হতাবার্তা। হুজুর আসলে অনে তো আলহামদুলিল্লাহ আঁরার হাছে এখনো পর্যন্ত জীবিত আছন। এই যে এই মানে এক্কান গুজব সৃষ্টি গইজ্জে, অনরে লইয়েরে, অনে দুনিয়াত্তুন গিয়ে গই, মরি গিয়ে গই, এন্তেকাল অইন, এই বিষয়ে অনর আসলে মতামত? না, আসলে জিনিসসান কিন্তু একটা, গুজবত্তুনও অনেক সময় রং বুঝে মানুষ অলে। আসলে ওই যে সিভিল বার্মিতে হুজুর আবুল হাশেম সাব হুজুর আছিল, যিবে ফৈনিরাত ফয়জুল বারী মাদ্রাসার প্রিন্সিপাল আছিল বহুত বছর, অনেক ভালা মানুষ। আসলে মারা গিয়ে দে ইবে। তার নাম দিয়ে দে আবুল হাশেম লেইক্কে নি, ইতারা বুইজ্জে দে আবুল কাসেম বুইজ্জে। এক্কান অইলদে ইন্দি ভুল বুঝাবুঝি, আর যদি জানি ফুনি, আবার জানি ফুনি গরি থাকে তাইলে হতগুন মানুষ আছে। নে ইয়ান ভুল বুঝি গরি তাইলে আল্লাহ মাফ গরিবো। আঁই দোয়া গইজ্জুম আল্লাহ তারারে মাফ গরি দঅক। আর তাছাড়া আর অইলদে গুজব। গুজব মানে এই যে এক্কান মিথ্যা কথা। মিথ্যা কথা গুনাহে কবিরা। মিছা কথা হইলাম দে রমজান মাসত। আরেক্কান অইলদে মিথ্যা তহমত, মিথ্যা অপবাদ, হতিক্কান অপরাধ গইল্লে। আর প্রাণপ্রিয় ইসলামী ভাই অল, এইল্লে হতা হঅনত্তুন দূরে সরি থাইবেন। জানি ফুনি গুনা ন হামাইবেন। আর ফইলে এক হাম গইজ্জে হনে হইত ফারে না। এইল্লে মারা গেইয়ে, অমুক মারা গেইয়ে, এইল্লে উগ্গা গুজব তুইল্লে দে ফইলে কাফের অলে। হডে? উহুদর মাঠত। উহুদর মাঠত যেত্তে এমন যুদ্ধ আছে, তখন কাফের অলে কৌশল গরি মুসলমান অলরে যুদ্ধত্তুন বিরত রাখিবার লাই উগ্গা আওয়াজ তুলি দিয়ে, "قد قتل محمد", নাউজুবিল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হত্যা গরা গিয়ে, মারা গিয়ে। আসলে ঠিকই হুজুর সাল্লাম মারা গিয়ে বুলি আওয়াজ ইবা তুলনর ফরে বউত সাহাবা অলে একবারে হাত ফারি দি হদ্দে, নবী যেত্তে মারা গিয়ে বুলি হর, আঁরা যুদ্ধ হাল্লা গইজ্জুম? এর ফোঁয়ারে ফোঁয়ারে আল্লাহ কোরআন শরীফ আয়াত নাজিল গরি দিয়ে। তা আসলে মুহাম্মদ মারা গিয়ে হই উলামায়ে তুইল্লে দে ইবা কাফের অলে। তে এদেশত তো এইল্লে হতগুন ওই তারার বংশধর আছে। এদেশত তো কিছু তারার বংশধর আছে। আর যদি বংশধর